상기도 근육 강화 운동, 이거 하나만 알아도 코골이가 달라질 수 있습니다. 지금 바로 설명드립니다. 코골이의 핵심은 코가 아니라 목 안쪽 기도를 지지하는 근육입니다. 이 근육이 약해지면 자는 동안 쉽게 무너지면서 코골이가 발생합니다. 그래서 중요한 건 이 근육을 직접 사용하는 것입니다. 방법은 4가지입니다. 첫 번째, 혀를 위쪽으로 밀어 올리는 운동입니다. 혀를 입천장에 붙이고 몇 초간 유지하는 방식입니다. 이때 혀 뒤쪽 근육이 활성화됩니다. 두 번째, 입을 다문 상태에서 공기를 밀어내는 운동입니다. 볼 안쪽에 압력을 주면서 천천히 밀어내는 느낌입니다. 기도 주변 근육이 같이 사용됩니다. 세 번째, 발음 운동입니다. 이 우를 크게 또박또박 반복하면 입과 목 주변 근육이 함께 자극됩니다. 그리고 네 번째, 가장 효과적인 방법입니다. 호흡 저항 운동입니다. 숨을 강하게 내쉬면서 기도에 압력을 주는 방식입니다. 풍선을 불듯이 저항을 주면서 호흡하는 방법입니다. 이때 혀와 인두 근육이 동시에 수축하게 됩니다. 그래서 단순 운동이 아니라 기도를 지지하는 근육을 직접 강화하는 방식입니다. 이 원리를 적용한 것이 코골이 완화용 풍선 불기 의료기기입니다. 상기도 근육 강화 운동, 결국 핵심은 기도를 얼마나 유지할 수 있느냐입니다.